వెల్కమ్ బ్యాక్ టు హోమ్ టేస్టీ ఫుడ్స్. ఈరోజు మనం చికెన్ పకోడీ తయారీ విధానాన్ని చూసేద్దాం. ముందుగా చికెన్ పకోడీకి కావాల్సిన పదార్థాలు: చికెన్, మైదా, కార్న్‌ఫ్లోర్, ఉప్పు, పసుపు, కారం, గరం మసాలా పౌడర్, లెమన్, వాటర్, జింజర్ గార్లిక్ పేస్ట్, ఆయిల్, ఆనియన్. తయారీ విధానం: ముందుగా చికెన్లోనికి కొద్దిగా పసుపుని యాడ్ చేసుకోవాలి. అలాగే కారాన్ని కూడా యాడ్ చేసుకోవాలి. చికెన్ పకోడీలోనికి కారం కొంచెం ఎక్కువగానే పడుతుందండి, అందుకనే నేను ఇక్కడ కారాన్ని కొంచెం ఎక్కువగానే యాడ్ చేసుకున్నాను. కారం తర్వాత ఉప్పుని యాడ్ చేసుకోవాలి. ఉప్పుని యాడ్ చేసుకున్న తర్వాత గరం మసాలా పౌడర్ని యాడ్ చేసుకోవాలి. పసుపు, కారం, ఉప్పు, గరం మసాలా పౌడర్ని అయితే యాడ్ చేసుకున్నాం కదా. అలాగే ఇక్కడ నేను 2 లెమన్స్ని అయితే తీసుకుంటున్నానండి. ఆ జ్యూస్ని అయితే యాడ్ చేసుకుందాం. ఇలా మనం లెమన్ని ముందుగా యాడ్ చేసుకున్నట్లయితే ముక్కకు ఉప్పు, పసుపు, కారం, గరం మసాలా పౌడర్ అనేది చక్కగా పట్టుకుంటుందండి. అందుకని మనం ముందుగా ఈ పొడులన్నిటిని చికెన్లోనికి వేసుకోవాలి. ఇప్పుడు ఇందులోనికి కొద్దిగా మైదాని యాడ్ చేసుకోవాలి. మైదాని నేను కొద్దిగానే యాడ్ చేసుకుంటున్నానండి, ఎక్కువైతే యాడ్ చేయటం లేదు. కార్న్‌ఫ్లోర్ని యాడ్ చేసుకోవాలి. ఇక్కడ మనం కార్న్‌ఫ్లోర్ని కొద్దిగా ఎక్కువగా పొడినైతే వేసుకొని చికెన్లోనికి చక్కగా మిక్స్ అయ్యేలాగా కలుపుకోవాలి. చికెన్లో ఉన్న వాటర్తో ఫస్ట్ మొత్తాన్ని కలిసేలాగా చక్కగా మ్యారినేట్ చేసుకోవాలండి. ఇక్కడ పిండిని తడుపుకున్నాం కదా, గట్టిగా ఉంది కదా, ఇందులోని కొద్దిగా వాటర్ని అయితే యాడ్ చేసుకొని మరలా పిండిని అనేది చక్కగా కలుపుకోవాలి. కలుపుకున్న తర్వాత ఇంకా గట్టిగా ఉంది కాబట్టి కొద్దిగా వాటర్ని అనేది యాడ్ చేసుకొని మిక్స్ చేసుకుంటూ ఉండాలి. మరలా వాటర్ సరిపోతే వాటర్ని అయితే యాడ్ చేసుకోండి. ఇక్కడ చూసారు కదా, చికెన్ పకోడీకి కావాల్సిన బ్యాటర్ని ఎలా తయారు చేసుకోవాలో చూసాం కదా. ఇప్పుడు ఆ స్ట్రక్చర్ని ఒకసారి చూడండి ఎలా ఉందో. ఇంకా ఇప్పుడు మనం లాస్ట్లో ఇందులోనికి కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ని అయితే యాడ్ చేసుకుంటున్నాం. అల్లం వెల్లుల్లి పేస్ట్ అనేది ఈ బ్యాటర్లోనికి చక్కగా మిక్స్ అయ్యేలాగా చేసుకొని దీన్ని ఒక 1/2 అవర్ లేదా 1 అవర్ ఫ్రిడ్జ్లో పెట్టుకున్నట్లయితే మనకు చికెన్ పకోడీ అనేది చాలా
టేస్టీగా అయితే వస్తుంది. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని కడాయిని పెట్టుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ అయితే యాడ్ చేసుకోవాలి. ఆయిల్ అనేది బాగా హీట్ అయిన తర్వాత చికెన్ పకోడీని వేసుకొని ఫ్రై చేసుకోవాలి. ఇక్కడైతే మనకు ఆయిల్ అయితే హీట్ ఎక్కింది కదా, ఇప్పుడు మనం చికెన్ పకోడీని వేసుకొని ఫ్రై చేసుకోవాలి. చికెన్ పీసెస్ అన్నిటినీ ఆయిల్లోనికి వేసుకున్నాం కదా, ఈ పీసెస్ అనేవి కొద్దిగా గోల్డెన్ కలర్ వచ్చేదాకా మనమైతే గరిటె పెట్టి తిప్పకూడదండి. ఇక్కడ చూసారు కదా, కొంచెం ఫ్రై అయిన తర్వాత మాత్రమే మనం గరిటె పెట్టుకొని ఫ్రై చేసుకుంటున్నాం. అలా కొంచెం గోల్డెన్ బ్రౌన్ కలర్ వచ్చేదాకా ఫ్రై అవ్వనివ్వాలి. చూసారు కదా, ఇక్కడ చికెన్ పకోడీ అయితే ఫ్రై అయిపోయింది. ఇప్పుడు మనం ఒక ప్లేట్లోకి అయితే తీసుకొని పక్కన పెట్టుకుందాం. అలాగే మిగతా ముక్కల్ని కూడా ఆయిల్లో వేసుకొని ఫ్రై చేసుకోవాలి. ఈ పీసెస్ అనేది లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చిన తర్వాత మాత్రమే గరిటెతో తిప్పుకోవాలన్నాం కదా, లేకపోతే గరిటెకు మొత్తం అంటుకొని పీసెస్ అనేవి మంచిగా అయితే రావు. అందుకనే మనం గోల్డెన్ బ్రౌన్ కలర్ వచ్చేదాకా వెయిట్ చేసి అప్పుడు గరిటెతో కలియపెట్టుకోవాలి. ఇప్పుడు పైనుంచి కిందకు, కింద నుంచి పైకు అనుకుంటా చక్కగా ఫ్రై చేసుకోవాలి. ఇవి ఫ్రై అవ్వటానికి కొద్దిగా టైం అయితే తీసుకుంటాయండి. గరిటెతో మనం ఒకసారి పైనుంచి కిందకో, కింద నుంచి పైకో కలియబెట్టుకుంటూ ఉంటే మొత్తం ఒకే కలర్లో చక్కగా ఫ్రై అవుతాయండి.
మనం చికెన్ పకోడీలోనికి కొద్దిగా కూడా కలర్ని అయితే యాడ్ చేసుకోలేదండి. కానీ కలర్ చూడండి ఎంత బాగా వస్తున్నాయో. ఇంకా కొద్దిగా ఫ్రై అవనిచ్చి ఫ్రై అయితే అయిపోయినాయండి. ఆయిల్ అంతా చక్కగా వడల్చుకొని ప్లేట్లోనికి వేసుకోవాలి. అలాగే మిగిలి ఉన్న పీసెస్ని కూడా ఆయిల్ని చక్కగా విదిలించి ఈ పీసెస్ని ప్లేట్లోనికి తీసుకుంటామేనండి. మిగిలి ఉన్న పీసెస్ మొత్తాన్ని తీసేసేసుకున్నాం కదా. ఇప్పుడు స్టవ్ అయితే ఆఫ్ చేసేసుకోవాలి. ఇక్కడ స్టవ్ని అయితే ఆఫ్ చేసేసుకున్న దాంట్లోనే పచ్చిమిర్చి చీలికలు, కరివేపాకుని ఫ్రై చేసుకోవాలి. వీటిల్ని చికెన్ పకోడీలోనికి గార్నిష్ చేసుకుంటామేనండి. ఓకేనండి, ఎంతో టేస్టీగా ఉండి చికెన్ పకోడీ అయితే రెడీ అయిపోయింది కదా. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ ఆల్ బటన్ని క్లిక్ చేయండి. నిజంగా బాగుందా? మళ్ళీ మరి ఒక వీడియోతో కలుద్దాం. అంతవరకు సెలవు. బాయ్ అండి.